올해로 귀농 8년 차인데 돌배 수확이 너무 늦어져서 수확할 게 별로 없다. 조심해. 아, 이게 떨리면 멍들지. 그러니까 이거잖아 얘는. 응. 이쪽까지야. 이 가지는 나무가 별로 없어. 바구니 3개나 준비했는데 한 개조차 채우지를 못했다. 진짜 돌배는 몇 개 안 되네. 응. 쭉 없지 이제 내 머리 위로. 다 떨어졌어. 다 떨어졌어 그거. 아이 빨리 땄어야 없어, 되는데. 없어. 작년에는 그래도 많이 수확하여 돌배수를 담가 지인들에게 나눠줬는데 이거 그 한 칸 밟고 올해는 올라가. 그냥 친정엄마한테 조금 드리고 말아야 될 것 같다. 이건 작년에 담근 돌배주다. 여름 내내 게으름을 피워 가이지카의 향나무가 한껏 자라있다. 정어를 좀 신경 써야 했는데 이제서야 늦은 정원 가꾸기가 시작되었다. 칼 전지가 좀 줘. 가야지카 향나무는 1년에 2번 정도 정정해주면 좋은데 올해 첫 정정이다. 남편과 아들은 월동 준비로 장작 준비를 시작하였다. 여기까지 야 여기까지 차 여기까지. 봐봐. 여기까지. 이번 차에 딱. 이 정원에는 가야지카 향나무가 2그루가 있는데 오늘은 한 그루만 해야겠다.
8년 전 정원 생활을 하기 이전에는 어리기만 했었는데 이제는 나보다도 키도 크고 몸무게도 늘어 아들이 성인 한 사람의 몫을 다 해내고 있다. 오랜만에 하는 정정이라 그런지 피곤함이 물려온다. 옆에 흰 말채 나무가 너무 커져서 가지가 향나무 반쪽이 더디 자라고 있다. 완성된 가지카 향나무, 옆에는 아직 정정이 덜 된 가지카 향나무 한 그루가 더 있다. 이거 왜? 이상한 흰둥이지라고. 이 열일하고 있는 아들의 모습이다. 거진 끝이 보이는 장작 쪼개기. 들어가겠냐? 속이 커갖고? 할것 같은데? 알았어. 오케이. 이 작업은 겨울 내내 해야 한다. 그래야 겨울 내내 올려? 따뜻하게 보낼 수 없어. 끝.